알았어. 기분 좋아졌네. 가자. 알았어. 아, 잘했대. 좋다. 마음에 들어? 바베큐장이 별도로 있습니다. 우리 가족 화이팅! 건배! 힘들을 하고 먹어서 근데 여기에서 이렇게 나왔어. 응? 이나야. 들리는데? 아이, 다시 잡아. 제대로 안 잤네. 둘째 날 갑니다. 비 오는 인제 풍경이 카메라로는 뿌옇게 보이지만 나름 운치가 있어. 실제 없었을걸? 토끼가 다 나라에서 제가 우와. 지게도 한쪽 할머니 도와줬어. 지겠지. 가만히 있지. 운전하시네. 여기다 사진 보고 싶어. 이 안에다가 다 구워요. 저기다가 다 그걸 올려놔서 여기다 다 올려보자. 나도 올려볼래. 네. 큰거 옆에다 일자로 쭉 집어놔요. 이렇게 해야 돼. 3분의 2만 된 다음에 바깥으로 1이 나오게 안 된대. 아, 맞다. 그거 하면 좋긴 한데 지금은 둘이 너무 조그매서